มื้อนี้ป้าก็มีแนวกินมาสู่กินอีกแล้ว โชคหมานปาก ปลาเข็งพี่น้อง ปลาเข็งตัวใหญ่ เมื่อคืนนี้ฝนตก เมื่อคืนนี้ฝนตก ปลาบืน ลุงไปจับเอาเบิ่งเด้ เดี๋ยวสาวน้อยสิให้เบิ่งเด้อ ตัวใหญ่ใหญ่ ปลาเข็งน่ะ เป็นตามันกะดอ นี่ อุ้ย ปลาเข็งตัวบักใหญ่พุ้นน่ะ อื้อหือ ต้องเท ต้องเท อันนี้ต้องเทออก สิเฮ็ดหยังกินล่ะนี่นะ ฮะ ป้านวลสิเฮ็ดหยังกินเนี่ย ปลาเข็งตัวใหญ่ๆ ปิ้งเนาะ ปิ้งแล้วเนาะ เบิ่งเดี๋ยวเทซะก่อนเบิ่ง เบิ่งเดี๋ยวเทซะก่อน อุ้ย ตัวใหญ่ๆ พุ้นน่ะ โอ้ย ปลาเข็งตู้ เป็นตาไปจอบแท้อันนี้นะ คันมันบืนปานนี้นะ พุ้นน่ะ โอ้ย ว้าย เนี่ยแล้ว เออ สิปิ้งอันนี้นะ ต้มหน่อไม้บ่ มึงแน่ แนวกินเฮา มื้อนี้มีหน่อไม้นำเด้อ นี่เด้อ เอาปลาก็ไปแล้วบัดนี้ โอ้ หน่อไม้ ไปแล้ว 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 เบิ่ง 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 บืนเก่ง ปลาไม่ไข่เนี่ย โอ้ย ลงไว้ เออ นี่ โอ้ เอ้า โอ้ย ไป โอ้ย ไปแล้วเด้อ เดี๋ยวจับเอา เดี๋ยวนี่ใส่คุ เดี๋ยวสิแกงหน่อไม้นำ ต้มหน่อไม้นำมื้อนี้นะ ต้มหน่อไม้ปิ้งปลาเข็ง เดี๋ยวมาท่ากินข้าวนำกันเด้อ มื้อนี้เด้อ เดี๋ยวเฮ็ดซะก่อนจัดการ โอ้ ตัวนั้นไปแล้ว นี่ปลาเข็งของเฮาทาเกลือปิ้งแล้ว อุ้ย หอมเป็นตาแซ่บขนาดเลย ปลาเข็งตัวใหญ่ๆ มีไข่อยู่บ่ป้านวล ตัวนี้ไข่นี่ โอ้ ตัวนี้บ่ ไข่นะ เออ ไข่เต็มท้อง ปิ้งปลาเข็งแม่ไข่ หอมๆ แซ่บๆ มาเด้อ มื้อนี้มากินปิ้งปลาเข็งนำกัน หอมๆ ทาเกลือ หอมหุยๆ เดี๋ยวสุกแล้วค่อยมากินนำกันเด้อ ปิ้งปลาเข็ง